އައްސަލާމް ޢަލައިކުމް. ކޮއްކޮމެންގެ ޓެލިކްލާހުގެ މުޅިން އާ ޕްރޮގްރާމަކަށް ހުރިހާ ކުދިންނަށްވެސް މަރުޙަބާ. މިއަދުގެ ޕްރޮގްރާމްގަ މި ބައްދަލުކޮށްލީ މަދްރަސަތުލް އިފްތިތާޙުން ހުޒޭ އާންޓީ. ކޮބާ ހުރިހާ ކުދިންގެ ޙާލު ކިހިނެއް؟ އާންޓީ އުއްމީދު ކުރަން ހުރިހާ ކުދިންގެ ޙާލުވެސް ރަނގަޅުވާނެ ކަމަށް. އާންޓީ ވާހަކައެއް އަހާލަންތަ؟ ތިކުދިންނަށް އެނގޭތަ މިދުވަސްކޮޅު ތިކުދިން ގޭގަ ތިތިބެނީ ކިހިނެއް ވެގެންކަން؟ ހާދަ މޮޅޭ. ހުރިހާ ކުދިންނަށްވެސް އެނގޭ ދޯ؟ އާ، ރަނގަޅަށް ތިބުނީ. ކޮރޯނާ ވައިރަސް އުޅޭތީ ހުރިހާ ކުދިންވެސް ގޭގަ ތިތިބީ ދޯ؟ އެހެންވީމަ މި ވައިރަހުން ސަލާމަތްވާން ތިކުދިންނަށް ކުރެވޭނެ ކަމެއް އަޅެ ބުނެބަލަ. ވަރަށް ރަނގަޅު. ތިކުދިން ޖެހޭނީ ގިނަ ގިނައިން ސައިބޯނި ލައިގެން ރީތިކޮށް އަތްދޮންނަން. ބޭރަށް ނުގޮސް ގޭގަ މަޑުކޮށްލަން. ދެން ހިނގާ އަވަހަށް ހުރިހާ ކުދިން ކިޔަވަން ފެށުމުގެ ކުރިން ކިޔާ ދުޢާ ކިޔާލަން. بسم الله الرحمن الرحيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. الحمد لله. ކޮންކުދިންނެއް ހަނދާން ހުރީ އިއްޔެގެ ޕްރޮގްރާމްގަ ކުރި ކަންތައްތަކާ ދަސްކުރި އެއްޗެހި؟ ހަނދާން އެބަހުރިތަ؟ ރަނގަޅު. އިއްޔެ ތިކުދިން ދަސްކުރީ ކާށި ލިބޭ ތަންތަން ދޯ؟ ކުދިން މިހާރު ހަނދާން އެބަހުރިތަ ކާށި ލިބޭ ތަންތަން؟ ދެން އާންޓީ ތިކުދިންނަށް ދައްކާލާނަން ކާށި ލިބޭ ތަންތަން. ބަލައްޗޭ ހުރިހާ ކުދިން ވެސް. އަހަރެމެންނަށް ކާށި ލިބެނީ ރުކުން. ވަލުތެރެއިން. ފަޅުރަށްރަށުން. ގޮނޑުދޮށުން ވެސް ކާށި ލިބޭ ކުދިންނަށް އިނގޭތަ؟ ދެން މާރުކޭޓުތަކުން. ދެން އިއްޔެ ތިކުދިން ދަސްކޮށްލީ ކޮން އެއްޗެއް؟ އުބުފިލި. އާ، އަރަބި އުބުފިލި ދޯ؟ ތިކުދިންނަށް އެނގޭތަ އުބުފިލި އޮންނަ ތަން؟ އުބުފިލި އޮންނާނީ އަކުރުގެ މަތީގަ. ދެން ތިކުދިންނަށް އެނގޭތަ އުބުފިލި ކިޔާ ގޮތް؟ އަރަބި އުބުފިލި ކިޔާނީ ތުންފަތް އޫކޮށްގެން. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ވާނެ އެގޮތަށް އުބުފިލި ކިޔަން ފަރިތަކޮށްލަން. މިހާރު ކުދިންނަށް އެނގޭނެ ދޯ ކާށީގެ ވަރަށް ގިނަ މައުލޫމާތު. އެހެންވީމަ ދެން ހިނގާ މިއަދު ތިކުދިން ދަސްކޮށްލަން މިއުޅެނީ ކޮން އެއްޗެއްތޯ ބަލާލަން. މިއަދު އާންޓީ ކިޔާލަދޭނީ ކާށިން ކުރެވޭ ބޭނުންތައް. ހިނގާ ބަލާލަން ދޯ؟ ހުރިހާ ކުދިން ވެސް ބަލައްޗޭ އިނގޭ. ކާށިން ކުރެވޭ ބޭނުން. ތަފާތު ކާއެއްޗެހި ހެދުމަށް ކާށި ބޭނުން ކުރެވޭ. ކާށި ތެޔޮ ހާނަން ބޭނުން ކުރެވޭ. ބޭސްވެރިކަމަށް ބޭނުންކުރާ ތަފާތު ސާމާނު ހެދުމަށް ބޭނުން ކުރޭ. ކާށި ހުނިން ހުނިރޮށި ވެސް ހެދޭނެ. މަސްހުނި ވެސް ހެދޭނެ. ކޮބާ، މިހާރު ކުދިންނަށް އެނގިއްޖެތަ ކާށިން ކުރެވޭ ބޭނުންތައް؟ އެނގިއްޖެ. ހިނގާ ދޯ އަދި އެއްފަހަރު ކިޔާލަން. މިފަހަރު ތަންކޮޅެއް ބާރަށް ކިޔަން ވާނެ އިނގޭ. އޭރުން އާންޓީއަށް އަޑު އިވޭނެ. ކާށިން ކުރެވޭ ބޭނުން. ތަފާތު ކާއެއްޗެހި ހެދުމަށް ކާށި ބޭނުން ކުރެވޭ. ކާށި ތެޔޮ ހާނަން ބޭނުން ކުރެވޭ. ބޭސްވެރިކަމަށް ބޭނުންކުރާ ތަފާތު ސާމާނު ހެދުމަށް ބޭނުން ކުރޭ. ކާށި ހުނިން ހުނިރޮށި ވެސް ހެދޭނެ. މަސްހުނި ވެސް ހެދޭނެ. މާޝާﷲ، ހާދަ މޮޅޭ މިކުދިން. އާންޓީ އުއްމީދު ކުރަން މިހާރު ތި ހުރިހާ ކުދިންނަށްވެސް ކާށިން ކުރެވޭ ބޭނުންތައް ބުނެދޭން އެނގޭނެ ކަމަށް. ދެން އޮތް މަސައްކަތަށް ދިޔުމުގެ ކުރިން ހިނގާބަލަ ކުޑަކުޑަ ހަރަކާތެއް ކޮށްލަން. ހުރިހާ ކުދިން ތައްޔާރުތަ؟ އާންޓީ މިއުޅެނީ މިއަދު ތިކުދިންނަށް ލަވައެއް ކިޔާލަދޭން. ހުރިހާ ކުދިން ވެސް ވާނެ އާންޓީއާ އެއްކޮށް ލަވަ ކިޔަމުން ހަރަކާތް ކޮށްލަން އިނގޭ. އޮޅެމުން، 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 މައްޗަށް، މައްޗަށް، މައްޗަށް. އޮޅެމުން، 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 ތިރިއަށް، ތިރިއަށް، ތިރިއަށް. އޮޅެމުން، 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 ބޭރަށް، ބޭރަށް، ބޭރަށް. އޮޅެމުން، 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 އެތެރަށް، އެތެރަށް، އެތެރަށް. އޮޅެމުން، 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 އަތްޖަހާލާ. އޮޅެމުން، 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 ބަސް އަހާލާ. ހާދަ މޮޅޭ މިކުދިން. މަޖާތަ މި ހަރަކާތް ކުދިންނަށް؟ ވަރަށް މަޖާ ދޯ؟ ތިކުދިން ކައިރިއަށް ވަރަށް ހިނި އައިސް ދޯ؟ ކޮން ކުދިންނެއް ވާހަކަ އަޑުއަހާ ހިތްވަނީ؟ ހުރިހާ ކުދިން ވެސް ވޭތޯ ވާހަކަ އަޑުއަހާ ހިތް؟ ވަރަށް ރަނގަޅު އިނގޭ. އެހެންވީމަ، ދެން އާންޓީ މިއުޅެނީ ތިކުދިންނަށް ވަރަށް ރީތި ކުޑަކުޑަ ވާހަކައެއް ކިޔާލަދޭން. ހުރިހާ ކުދިން ވެސް ވާނެ ވަރަށް ރަނގަޅަށް ވާހަކަ އަޑުއަހަން. ވާހަކަ ނިމުނީމަ ކުޑަކުޑަ މަސައްކަތެއް ވެސް ތިކުދިންނާ ހަވާލުކޮށްލާނަން. އެހެންވީމަ، ވާހަކަ އަޑުއަހަމުންދާއިރު ވާހަކައިން ފެންނަ އެއްޗިއްސާ، އެ އެއްޗިހީގެ ނަންތައް ކުދިން ވާނެ ވަރަށް ރަނގަޅަށް ހަނދާން ބަހައްޓަން. އެހެންވީމަ ހިނގާދޯ އަވަހަށް ވާހަކަ ބަލާލަމާ. މިއަދަކީ ހަފްތާގެ ހުކުރު ދުވަސް ކަމުން ހުދާޔާ ހުދާގެ މަންމަ ހުސްނާ ގެކައިރި ހުރި ފިހާރައަކަށް ދިޔަ. މި ފިހާރައިގެ ނަމަކީ ހުދުހުދު މާޓް. މަންމާ، މިއަދު ހުދާ ބޭނުން ވަރަށް ބައިވަރު އެއްޗެހި ގަންނަން. އެއީ އަނެއްކާ ކޮން އެއްޗިއްސެއް ދަރިފުޅާ؟ ހުދާ މިއަދު ބޭނުން ކާއްޓެއް ގަންނަން. މުގުވެސް ގަންނަން ބޭނުން. ކުކުޅުވެސް ގަންނަން ބޭނުން. އަދި ހުދާޔަށް ވަރަށް މީރު މުރަނގަތޮޅި. އެހެންވީމަ މުރަނގަތޮޅިވެސް ގަންނަން ބޭނުން. އެ ކީއްކުރާ ކާއްޓެއް ދަރިފުޅާ؟ މިއަދު ހުދާ ކާށީގަ ހުނިގާނާފަ ބޭނުންވަނީ ހުނިރޮށި ފިހަން. އަދި ހުނިރޮއްޓާ އެކީ މަސްހުނި ކާން. އެންމެ ރަނގަޅު. މިއަދު ހުދާ ބޭނުން ކާއެއްޗެއް ތައްޔާރުކޮށްދޭނަން. ޝުކުރިއްޔާ މަންމާ. އެކަމަކު ހުދާ ބޭނުމީ އެކަނި ހުނިގާނާގެން އެކަނި މަސްހުނި ވެސް މޮޑެން. އެންމެ ރަނގަޅުތަ މަންމާ؟ އެންމެ ރަނގަޅު ދަރިފުޅާ. ގެޔަށް އައިސް ކާށި ބިނދެފަ ދިނުމުން ހުދާ ހުނިގޮނޑި ނަގައިގެން އައިސް ހުނި ގާނަން ފެށިއެ. އަދި މަންމަ ހުނިރޮށި ފިހެދިނުމުން ހުދާ މަސްހުނި މޮޑުނު. އެޔަށްފަހު މަންމަޔާއެކު ހުދާ ސައިބޯން އިށީނދުނެ. ހުދާ އިށީނީ ސައިބޯނިލައިގެން ރަނގަޅަށް އަތްދޮވެގެންނެ. ހުދާ، ދަރިފުޅަށް އެނގޭތަ؟ އަދިވެސް ވަރަށް ގިނަ އެއްޗެހި ކާށިން ތައްޔާރު ކުރެވޭނެއޭ. އެހެންތަ؟ އެހެންވިއްޔާ މަންމަ އަޅުގަނޑަށް ކިޔާދެއްވަބަލަ ކާށިން ކުރެވިދާނެ އެހެން ބޭނުންތައް. ކާށިން ކުރެވޭނެ ބޭނުންތަކުގެ ތެރޭގަ ބޭސް ފަރުވާ ކުރެވޭނެ. ހަދިޔާއެއްގެ ގޮތުގަވެސް ދެވޭނެ. ބޮލުގަލާ ތެޔޮ ހެދޭނެ. އެކި ވައްތަރުގެ ހެދިކާވެސް ހެދޭނެ. އަދި ރިހަ ކައްކަން ވެސް އެންމެ ބޮޑަށް ބޭނުންކުރާ އެކައްޗަކީ ކާށި. ކިހިނެއް މި ވާހަކަ؟ ރީތިތަ ކުދިންނަށް؟ ރީތި ދޯ؟ އާންޓީ އުއްމީދު ކުރަން ހުރިހާ ކުދިންނަށްވެސް މި ވާހަކަ ރީތިވާނެ ކަމަށް. ކިހިނެއްތަ މި ވަނީ މި ވާހަކައިގަ؟ އެނގުންތަ ތިކުދިންނަށް؟ އަޅެ އާންޓީއަށް ކިޔާލަދީބަލަ އެނގެންޏާ. އާ، މި ވާހަކައިގަ ހުދާ ބޭނުންވީ ވަރަށް ގިނަ އެއްޗިހި ގަންނަން ދޯ؟ އެހެންވީމަ ދެން ހިނގާބަލަ މި ވާހަކައިން ފެނުނު އެއްޗިހީގެ ނަންތައް ކިޔާލަން. ތިކުދިން މިހާރު ހަނދާން އެބަހުރިތަ ދެންމެ ފެނުނު އެއްޗިހި؟ އަޅެ ހިނގާބަލަ ބަލާލަން ދޯ؟ ވާހަކައިން ފެނުނު ތަކެތި. މުރަނގަތޮޅި، ކުކުޅު، ހުނިރޮށި، ކާށި، މުގު. ކޮބާ؟ ކުދިންނަށް އެނގޭތަ މި ވާހަކައިގަ އުޅުނު ދެ ކުދިންގެ ނަން؟ ކޮންމެސް ކުއްޖެއް އަޅެ އާންޓީއަށް ބުނެދީބަލަ. ވަރަށް ރަނގަޅު. މި ވާހަކައިގަ އުޅުނީ ހުދާޔާ ހުދާގެ މަންމަ ހުސްނާ. ދެން ކޮންމެވެސް ކުއްޖެއް އަޅެ ބުނެދީބަލަ، ކޮންދުވަހަކުތަ ހުދާ ފިހާރަޔަށް ދިޔައީ؟ އާންޓީ މިއުޅެނީ ހަނދާން ނެތިގެން. އެއްވެސް ކުއްޖަކަށް އެނގޭތަ؟ މިކޮޅުން އެބަ އަޑުއިވޭ. ކޮންމެސް ކުއްޖެއް އެބަ ބުނޭ އާންޓީ ކައިރި. އާ، ހުދާ ފިހާރަޔަށް ދިޔައީ ހުކުރު ދުވަހު. ހާދަ މޮޅޭ މިކުދިން. މާޝާﷲ. ކުދިންނަށް މިހާރު އެނގިއްޖެ ދޯ ކާށިން ކުރާ ބޭނުންތަކާ ކާށިން ތައްޔާރުކުރާ ކާއެއްޗެހި. ތިކުދިން ވާނެ ގޭގަ ބޮޑުމީހެއްގެ އެހީތެރިކަމާއެކު މަސްހުނި ހަދަން އިނގޭ. މަސްހުނި ހަދައިގެން ހުނިރޮއްޓާއެކު މަސްހުނި ކާންވާނެ. ވަރަށް މީރުވާނެ. އާންޓީއަށްވެސް ވަރަށް މީރު އެއްޗެކޭ އެއީ. މިހާރު އާންޓީ މިހިރީ ތިކުދިންނަށް ދެންމެ ކިޔާލަދިން ވާހަކައިގަ ކީ ބަސްތައް ބޯޑުގަ ތަތްކޮށްލާފަ. އެހެންމަ ހިނގާބަލަ ހުރިހާ ކުދިން އާންޓީއާއެކީ ބަސްތައް ކިޔާލަން. މުގު، ހުނި، ކުކުޅު، ހުނިރޮށި، މުރަނގަތޮޅި، ހުކުރު ދުވަސް. ދެން ތިކުދިން އާންޓީއަށް ބުނެލަދީބަލަ، މި ބަސްތައް ފެށިފަ މިވަނީ ކޮން ފިއްޔަކުންކަން؟ ކޮން ކުދިންނަކަށް އެނގޭނީ ބުނެލަދޭން؟ އެނގޭތަ އެއްވެސް ކުއްޖަކަށް؟ ވަރަށް މޮޅު. އުބުފިލި. މި ބަސްތައް ފެށިފަ މިވަނީ އުބުފިލިން. އެހެންވީމަ، މިހާރު ކުދިންނަށް އެނގިއްޖެތަ މިއަދު ކިޔަވަން މިއުޅެނީ ކޮން ފިއްޔެއްކަން؟ އެނގިއްޖެ ދޯ؟ މިއަދު ކިޔަވަން މިއުޅެނީ އުބުފިލި. އެހެންވީމަ ދެން ހިނގާ ދޯ އާންޓީއާއެކީ އުބުފިލި ޖަހައިގެން ހާށަވިޔަނީގެ އަކުރުތައް ކިޔާލަން. އެކަމަކު، އޭގެ ކުރިން އެބަޖެހޭ އުބުފިލި އޮންނަ ގޮތް ބަލާލަން. ކުދިން ބޭނުންތަ ބަލާލަން؟ ބޭނުން ދޯ؟ އާންޓީ ދައްކާލާނަން އިނގޭ. ކުދިންނަށް އެނގޭތަ އުބުފިލި އޮންނަނީ ކޮން ކޮޅަކަށްކަން؟ އާންޓީއަށް އެބަ ހީވޭ ބައެއް ކުދިން ބުނާހެން. ވަރަށް ރަނގަޅު. އުބުފިލި އޮންނާނީ މިހެން. ތިކުދިންނަށް އެނގޭތަ؟ އުބުފިލި އޮންނާނީ އަކުރުގެ މަތީގަ. އުބުފިލި ލިޔާނީ ތާނައިގެ މީމު ލިޔާގޮތަށް ކުޑަކުޑަ މީމެއްހެން. އެހެންވީމަ އާންޓީ ދައްކާލާނަން އުބުފިލި ލިޔާގޮތް. ހުރިހާ ކުދިން ބަލަން ތިބެއްޗޭ. އުބުފިލި ލިޔާނީ ގަޔާ ގާތުން ދުރަށް. ނޫނީ ވާތްފަރާތުން ފަށައިގެން ކަނާތްފަރާތަށް ގެންގޮސް ވަށްކޮށްލާފަ ވާތްފަރާތަށް ތިރިއަށް ދަމާލާނީ. ދެން ހިނގާ އުބުފިލި ޖަހައިގެން އާންޓީއާއެކީ ހާށަވިޔަނީގެ އަކުރުތައް ކިޔާލަން. ކުދިން ތައްޔާރުތަ؟ ހުރިހާ ކުދިން ވެސް ވަރަށް ބާރަށް ކިޔަން ވާނެ އިނގޭ. ހު، ށު، ނު، ރު، ބު، ޅު، ކު، އު، ވު، މު، ފު، ދު، ތު، ލު، ގު، ޏު، ސު، ޑު، ޒު، ޓު، ޔު، ޕު، ޖު، ޗު. މިހާރު އާންޓީ މިއުޅެނީ އުބުފިލިން ފެށޭ އިތުރު ބަސްތަކެއް ތިކުދިންނަށް ކިޔާލަދޭން. ހުރިހާ ކުދިން ބަލަން ތިބެއްޗޭ. ވަރަށް ރަނގަޅަށް އަޑުއަހަން ވާނެ އިނގޭ. ބުދު، ގުދު، ހުދު، ބުރު، ދުރު، ކުރު، މުގުރު، އުތުރު، އުމުރު، ކުރުކުރު، މުރުމުރު، ދުރުދުރު. ދެން އޮތީ އަނެއްކާވެސް ވަރަށް ތަފާތު މަސައްކަތެއް. އެކަމަކު މި މަސައްކަތަށް ތިކުދިން އެބަޖެހޭ ބައެއް އެއްޗިހި ގެންނަން. ތިކުދިން ގެންނަންވީ ގަނޑަކާ، ފަންސުރަކާ، ރަބަރަކާ، ކުލަފޮއްޓެއް. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ވަރަށް އަވަހަށް ގޮސް މިތަކެތި ހަމަކޮށްލައިގެން އާދެބަލަ. އާންޓީ މަޑުކޮށްލާނަން ކުދިން އަންނަންދެން. އެންމެ ކުރިން އާދެވެނީ ކޮން ކުއްޖަކަށްތޯ ބަލާލަން. ފަހަކާ ހިސާބަށް އާންޓީ ގުނާލަންތަ؟ އެކެއް، ދޭއް، ތިނެއް، ހަތަރެއް، ފަހެއް. ހާދަ އަވަހަކަށް އައިސްއޭ މިކުދިން. ވަރަށް ރަނގަޅު. ހުރިހާ ކުދިންނަށް ވެސް އާދެވިއްޖެ ދޯ؟ ދެން ހިނގާ މިއަދުގެ މަސައްކަތާގެން ކުރިޔަށްދާން. މީ މިއަދުގެ އެންމެ ފަހު މަސައްކަތް. އެންމެ ފުރަތަމަ ކުދިން ރަނގަޅަށް ބަލާނީ އިނގޭ. ދެން އާންޓީ ބުނީމަ ލިޔަން ފަށާނީ. ތިކުދިންނަށް އެނގޭތަ އާންޓީ އަތުގަ މިއޮތީ ކޮން އެއްޗެއްކަން؟ ވަރަށް ރަނގަޅު. ކުޑަކުޑަ ފޮއްޓެއް ދޯ؟ ހިނގާ މި ފޮށީގަ ހުރީ ކޮން އެއްޗެއްތޯ ބަލާލަން. އާންޓީއަށް މި ނެގުނީ އަކުރެއް ދޯ؟ ކޮން އަކުރެއްތަ މީ؟ ތިކުދިން ބުނެބަލަ. އާ، މީ ބާ. ތިކުދިންނަށް އެނގޭތަ ބާ އުބުފިލިން ފެށޭ ބަހެއް؟ ބާއިން ފެށެނީ ބުޅާ. އަނެއްކާވެސް އާންޓީ އަކުރެއް ނަގައިފިން އިނގޭ. މި ކޮން އަކުރެއް؟ ކާފު. ކާފުން ފެށެނީ ކޮން ބަހެއް؟ އާ، ވަރަށް ރަނގަޅު. ކާފުން ކުކުޅު. މިއަދު ތިކުދިންނަށް އާންޓީ ކިޔާލަދިން ވާހަކައިގަ ވެސް ހުދާ ގަނެގެން އައީ ކުކުޅެއް ދޯ؟ އަނެއްކާވެސް އާންޓީ އެހެން އަކުރެއް ނަގާލާނަން. ތިކުދިން ބަލައްޗޭ އިނގޭ. މި ކޮން އަކުރެއްތަ؟ މީމު. މީމުން ފެށޭ ބަހެއް އެނގޭތަ؟ ތިކުދިން ބުނާނީ އިނގޭ. މީމުން މުގު. ވަރަށް ރަނގަޅު. އަދިވެސް ފޮށީގަ އެބަހުއްޓޭ އަކުރު. ހިނގާ ބަލާލަން ދޯ. މިފަހަރު މިއޮތީ ކޮން އަކުރެއް؟ ދާލު. ދާލުން ފެށޭ ބަހަކީ ކޮބައިބާ؟ ތިކުދިންނަށް އެނގޭތަ؟ އާ، ދާލުން ފެށެނީ ދުވާ. މިހާރު އިނީ ބާކީ އެއް އަކުރު. އިނގޭ؟ ކޮން އަކުރެއްތަ މީ؟ ހާ. ހާ އުބުފިއްޔަށް ކިޔޭ ބަހެއް އެނގޭތަ ތިކުދިންނަށް؟ ހާ އުބުފިއްޔަށް ކިޔޭނެ ހުނި. މާޝާﷲ. ހާދަ މޮޅޭ ތިކުދިން. އާންޓީއަށްވުރެ މާ އަވަހަށް ތިކުދިން ބަސްތައް ބުނެފިން ދޯ؟ ދެން ހިނގާބަލަ ބަލާލަން ކިތައް ބަސްތޯ ހެދުނީ. ކިތައް ބަސް ހެދުނީ؟ ހިނގާ ގުނާލަން. އެކެއް، ދޭއް، ތިނެއް، ހަތަރެއް، ފަހެއް. އާ، ފަސް ބަސް. އުބުފިލިން ފެށޭ ފަސް ބަސް މިއަދު ތިކުދިންނަށް ދަސްވެއްޖެ ދޯ؟ އެހެންވީމަ ދެން ހިނގާބަލަ މަސައްކަތެއް ކޮށްލަން. ދެންމެ ތިކުދިން ގެނައިމެއްނު ގަނޑަކާ ފަންސުރެއް. ކުދިން ކޮށްލަންވީ ކަމަކީ އެ ގަނޑުގަ މި ބަސްތައް ލިޔެލަންވީ. ބަސްތައް ލިޔެލާފަ ކުރަހާލަން ވެސް ވާނެ އިނގޭ. ތިކުދިން ވާނެ މި މަސައްކަތް ނިންމާލާފަ އާންޓީމެންނަށް ފޮނުވާލަން. އެހެންވީމަ ހިނގާ ކުރަހަން ފެށުމުގެ ކުރިން އަދި އެއްފަހަރު ބަސްތައް ކިޔާލަން. ކުދިން ވާނެ އާންޓީއާ އެއްކޮށް ކިޔަން އިނގޭ. ދުވާ، މުގު. ހުނި. ކުކުޅު. ބުޅާ. ތިކުދިންނަށް އެނގޭތަ؟ މިއަދު އަދި އެބައޮތީ ވަރަށް މަޖާ ކުޅިވަރެއްވެސް. އެކަމަކު ކުޅިވަރު ކުޅުމުގެ ކުރިން ހިނގާބަލަ މިއަދު ތިކުދިން ދަސްކޮށްލި އެއްޗިހި ހަނދާން އާކޮށްލަން. އެހެންވީމަ ހިނގާ އަނެއްކާވެސް މިއަދުގެ ވާހަކައިން ދަސްވީ ކޮން އެއްޗެއްތޯ ބަލާލަން. ތިކުދިން ފަހަރެއްގަ ހަނދާން ނެތިދާނެއެއްނު. ކުދިން މިހާރު ހަނދާން އެބަހުރިތަ؟ އާ، ވަރަށް ރަނގަޅު. ކާށިން ކުރާ އެކި އެކި ބޭނުންތައް ދަސްވީ ދޯ؟ އެހެންވީމަ އާންޓީ އަނެއްކާވެސް ކުދިންނަށް ދައްކާލާނަން ކާށިން ކުރެވޭ ބޭނުންތައް. ކާށިން ކުރެވޭ ބޭނުން. ތަފާތު ކާއެއްޗިހި ހެދުމަށް ކާށި ބޭނުން ކުރެވޭ. ކާށި ތެޔޮ ހާނަން ބޭނުން ކުރެވޭ. ބޭސްވެރިކަމަށް ބޭނުންކުރާ ތަފާތު ސާމާނު ހެދުމަށް ބޭނުންކުރޭ. ކާށި ހުނިން ހުނިރޮށި ވެސް ހެދޭނެ. މަސްހުނި ވެސް ހެދޭނެ. ދެން ތިކުދިން މިއަދު ދަސްކޮށްލީ ކޮން އެއްޗެއް؟ އުބުފިލި. މިއަދުގެ ވާހަކައިން ވެސް ތިކުދިންނަށް ވަރަށް ގިނަ އުބުފިލިން ފެށޭ ބަސްތައް ދަސްވިއެއްނު. ހިނގާ އަނެއްކާވެސް ބަސްތައް ކިޔާލަން. ބުޅާ، ދުވާ، ރުއް، ހުކުރު، އުދުހިލާ، ކުކުޅު، މުގު، މުރަނގަތޮޅި، ދުވަސް، ފުއްމާލުން. މިހާރު މިއޮތީ އާންޓީ ބުނި ކުޅިވަރު ކުޅޭ ގަޑި ޖެހިފަ. އާންޓީއަށް ޔަގީން މިހާރު ކުދިން ތިބޭނީ ވަރަށް ތަފާތު ކަމެއް ކޮށްލާ ހިތްވެފަކަން. ތިކުދިން ބޭނުންތަ ކުޅިވަރެއް ކުޅެން؟ ވަރަށް ބޭނުން ދޯ؟ މިފަހަރު އާންޓީ އަތުގަ މިއޮތީ ޑައިސް ކޮޅެއް އިނގޭ. ޑައިސްގެ ކޮންމެ ފަރާތެއްގަ ވެސް އިންނާނެ ހަރަކާތެއް. ތިކުދިން މި ހަދަން ޖެހޭ ގޮތަކީ، އާންޓީ ޑައިސް އެއްލީމަ، މި ޑައިސް ހުއްޓޭ ފަރާތުގަ އިންނަ ހަރަކާތް ކޮށްލާނީ. ވަރަށް މަޖާވާނެ އިނގޭ މި ކުޅިވަރު. ހުރިހާ ކުދިން އާންޓީ ޑައިސް އެއްލާ ވަރަކަށް މަންމަމެންނާއެކީ ކުޅެއްޗޭ. ކޮބާ ތިކުދިން؟ ތައްޔާރުތަ؟ ފަށަނީ އިނގޭ. މިހާރު އާންޓީ މި ޑައިސްކޮޅު އެއްލަނީ. އާ، އެންމެ ފުރަތަމަ މީނީ އުދުހިލާ. އެހެންވީމަ ހުރިހާ ކުދިން ހުރިތާ ހުރެގެން އުދުހެލަންވީ. އެކެއް، ދޭއް، ތިނެއް، ހަތަރެއް، ފަހެއް. ވަރަށް ރަނގަޅު. އަނެއްކާވެސް އާންޓީ މި ޑައިސްކޮޅު އެއްލަނީ. މިފަހަރު އިނީ އަތްޖަހާލާ. އެހެންވީމަ ހުރިހާ ކުދިން ފަސް ފަހަރު އަތްޖަހާލާނީ. އެކެއް، ދޭއް، ތިނެއް، ހަތަރެއް، ފަހެއް. އަނެއްކާވެސް އާންޓީ މިއުޅެނީ ޑައިސްކޮޅު އެއްލަން ވެގެން. މިފަހަރު ކޮން ހަރަކާތެއްބާ އިނީ؟ މިފަހަރު އިނީ ފުއްމާލާ. އެހެންވީމަ މިފަހަރު ކުދިން ޖެހޭނީ ހުރިތާ ހުރެގެން ފަސް ފަހަރު ފުއްމާލަން. އާންޓީ ގުނާލާނަން އިނގޭ. އެކެއް، ދޭއް، ތިނެއް، ހަތަރެއް، ފަހެއް. އަނެއްކާވެސް އާންޓީ މި ޑައިސްކޮޅު އެއްލަނީ. މިފަހަރު މީނީ ކޮރެލާ. ތިކުދިންނަށް އިނގޭތަ ކޮރެލަން؟ އަވަހަށް ހިނގާ ދޯ. ތިން ފަހަރު ކޮރެލަން ވާނެ އިނގޭ. އެކެއް، ދޭއް، ތިނެއް. މިހާރު ހުރިހާ ކުދިން ވެސް ތިތިބީ ވަރަށް ވަރުބަލިވެފަ ދޯ؟ އެހެންވީމަ އަވަހަށް އިށީނދެލާ. އިށީނދެލާފަ ވަރުބަލި ފިލުވާލާ. ކުދިންނަށް މަޖާތަ މި ކުޅިވަރު؟ ވަރަށް މަޖާ ދޯ؟ ތިކުދިން ވާނެ ގޭގަ މި ކުޅިވަރު ކޮއްކޮމެންނާއެކީ ކުޅެލަން އިނގޭ. މިހާރު މިއޮތީ މިއަދުގެ ޓެލިކްލާސް ނިންމާލާ ގަޑި ޖެހިފަ. އާންޓީ އުއްމީދު ކުރަން މިއަދުގެ ޕްރޮގްރާމް ތިކުދިންނަށް ވަރަށް ކަމުދިޔަ ކަމަށް. ހުރިހާ ކުދިންނަށް ވެސް އަމާން، ރައްކާތެރި، ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން އާންޓީ ވަކިވެލަން. ވައްސަލާމް އަލައިކުމް.